청남바람과 강원도 영하 11도 한파에 능산 상고대 계속 바람 부네요. 다 얼었습니다. 참 멋지다. 추워 죽겠는데. 이제는 그림이네, 그림. 여기 봐라. 상고대 봐. 아, 또 이쁘다. 헐찌겠냐, 걔들 거. 어머나, 바람 엄청 부네, 엄청 불어. 대한민국에서 눈이 제일 많이 왔구만, 이거. 와, 강풍에 그 상계로, 저기가 상계로인데 전소로 사제로 볼 수 없으면 아쉽네요. 진짜 눈 엄청 왔네, 엄청 왔어요. 1m 안 되겠네, 1m. 그래, 조금 장치 말고. 진짜 눈 많이 왔다, 많이 왔어. 쉽게 내려가지 못하는 산, 바닥을 잡고 내려가는 산, 미끄러지면서 내려가는 산. 장난이 아니에요. 상고대 봐요. 아, 상고대 이쁘다. 저기가 사제로 전소된 상계로. 상고대가 있네. 상고대가 있네. 엄청 왔네, 엄청 왔어. 여기가 정상.
장격봉. 여기가 지리산 방향, 이쪽이 황매산 방향, 이쪽으로 한번 가야 방향. 사상. 오늘은 을사년 2025년 2월 3일 입춘절입니다. 덕유산 장격봉. 눈이 제일 많이 온 무주에 왔습니다. 영업을 재개할 예정이오니 주문하는 이용하실 분들께서는